시청해주셔서 감사합니다! 일단 먹으러 왔어요 엄청나게 먹었거든요 너무 맛있어요 이 소금은 너무 맛있었어요 진짜 맛있어요 고소하고 맛있게 먹으면 더 맛있어요 고소하고 맛있게 먹으러 왔어요 너무 맛있어요 너무 맛있게 먹으러 왔어요 이 소금은 콜라 물을 구입해보니 물을 넣어주세요 소금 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 젤리 팡팡 초콜릿 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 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 안녕.